เขาสิมาส่งเจ้าเข้าผี ล่อขายของดีความนั้นความนี้เด้อ ถ้ามันดีจริงๆ เขาบ่มาขายพวกเจ้าดอก จื่อไว้เด้อ บ่มีผู้ใด คนทั้งโลก คนที่มีความโลภอยู่คือกัน บ่มีผู้ใดอยากให้ไผรวยกว่าเจ้าของ จื่อไว้โลด เขาบ่เอามาขายให้พวกเจ้าดอก 999 แหวนพญานาค แหวนงู อีหยังก็แล้วแต่ที่ว่า เอานี่ ได้อันนี้ไปบูชาเอาเด้อ อธิษฐานเอาเด้อ มันคือบ่อธิษฐานเอา มันเอามาขายหาแม่มึงหยัง แม่นบ่ล่ะ แม่นบ่เอา มันคือยังหาอยู่ มันคือบ่เฮ็ดเอาแต่มึงโลด จริงหรือบ่จริง ขายลูกแก้วนั่นคือกัน แหวนงูจั่งซี้คือกัน ว่านนั่นว่านนี่ หรือวัตถุนั่นวัตถุนี่ สิมาอธิษฐานเอาคือกัน ถ้ามันได้อีหลีมันจะมาขายไผล่ะนี่ มันก็ว่าเอาแต่มันผู้เดียวตั๊ว จื่อไว้โลด พวกฟังอยู่ทางบ้านก็ดี เต็มหกเฮือนจนว่าเป็นเทถิ่มหั่นน่ะ มันรู้จักบ่ ลางคนก็ยังย้านอยู่เด้ เอาถิ่มก็เลย ยัง โอ้ย เนาะ เอามาให้อาจารย์นั่นดีเด้ เนาะ แม่นผู้ใดว่าตะกี้ อีปาบ่ อีห่านบ่ อีปานี่คิดออกแล้ว อีห่านั่นแหละ เพิ่นเคยเลี้ยงกุมารทองซั่น โอ้ย ยังเพียงใดกุมารทอง เอา เฮาก็หาแจกเด็กน้อยเล่นเสยแหล้ว อันของเล่นเด็กน้อยนะ มันเข้าใจว่ามันซื้อกุมารทองซอยมันขายของซั่น ก็ผัวมึงเด้ เฮ็ดแนวกินปุงลิงปุงลิงอยู่นี่ อีห่าเอ้ย มันก็เว้านำมันม่วนๆ แล้วเป็นไงพี่ขา แล้วมันก็ โอ้ย มีกำลังขึ้นมาเด้อ มึงก็เรียนรู้เอานำแม่มึงนี่เด้ อีห่านี่ อีบูดนี่ เป็นไดพี่ เมื่อยบ่น่ะ บีบขาซั่น มันก็สิถีบเอาแหล้ว แนวนี้เนาะ จั่งซั่นแหล้ว บ่ได้มีได้แล้วสิ เป็นผู้หญิงอันมาเป็นจั่งซี้ก็คือกัน ถีบโลด หุย จั่งซั่น นั่นแหละ หาแนวบำรุงให้มันแฮงๆ เด้อ มึงบ่ต้องไปเลี้ยงดอกกุมารทอง อันใดแนวบำรุงมันแฮงๆ คือมันสิมีกำลังเฮ็ดงานให้มึงได้นั่น เอานั่นแหละให้มันกิน อยากว่าล่ะ บ่ต้องไปอันนั้นดอก จำไว้โลด เขาเอิ้นลักยม มหานิยม จั่งซี้ ถ้ามันได้อีหลีน่ะ มันสิมาขายบ่ เด้อ ฟังไว้ แหวนพญานาค หยัง Lord of the Ring หรือหยังก็ซ่างมันเถาะ ถ้ามันได้อีหลี เขาบ่มาหาขาย เขานั่งว่าเอาแต่เขา บ่มีผู้ใดอยากให้ผู้ใดรวยเกินไผ คนทั้งโลกหั่นน่ะ แต่ว่าล่ะ มีผู้ใดอยากให้ผู้ใดมีอำนาจเกินไผดอก เขาต้องการมีอำนาจเอาเอง นี่ล่ะความจริงเลย ลูกแก้วจั่งซี้ โอ้ย สิอึดอยากหยังเด้ นำขนมเด้อครับ นั่นแหละ บางพวกก็เอาลูกแก้วนั่นแหละมาทุบ ทุบ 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 หมุนๆ แล้วก็มาว่าเป็นพระธาตุ ใช่บ่ล่ะ แล้วก็มาอ้างว่าเป็นพระธาตุนั่นพระธาตุนี่ หาตั๋วคนตั๋วบัดนี้ เจ้านี่ โอ้ย บารมีสูงจั่งซั่นจั่งซี้ แต่งตัวไปล่ะ มันก็ดีดพระธาตุเสด็จปั๊วขึ้น โอ้ย ทั้งนั้นเชื่อแล้วบาดนี้ นะ ทุบลูกแก้ว บดลูกแก้ว เด้อ มันหลายสีอยู่เด้ ลูกแก้วนะ แต่เขาตั๋วเบิดนั่นแหละ มันสิขายเฮ็ดหยัง ถ้ามันได้อีหลีแหม ขายคักๆ เลยนี่ แม่นบ่ล่ะ ใช้ศัพท์ว่าบูชาก็ซื้อขายแม่งคักๆ นั่นแหล้ว บูชามาทางใดล่ะ บูชาในความหมายของพุทธเจ้า แปลว่ายินดีกระทำตามด้วยความเคารพ นี่ยินดีกระทำตามเด้อ คือเพิ่นสอนเฮาให้ทานเด้อ นี่คือยินดีกระทำตาม ทานแล้วจะปรารถนาหยัง จะไปหวังหยังเด้อเนี่ย ถ้าสิปรารถนามีอยู่อย่างเดียว คืออธิษฐานบารมี คือเป็นปัจจัยสู่พระนิพพาน เป็นหม่องมันสุดเลย เท่านี้ จะไปขอ จั่งซั่น